ভালা আছি। তা আমরা চেষ্টা করি আপনারারে প্রত্যেক দিন বিভিন্ন জাগা থাকি সিলেটর বিভিন্ন এরিয়া দেখাইতাম। অউ হিসাবে আমরা আজকে বিশ্বনাথ দেখাইরাম। গতকালকে দেখাইছলাম আমরা জাউয়া সুনামগঞ্জ এলাকা, এর আগে গোয়াইনঘাট আর আজকে বিশ্বনাথ। তা আপনারা বিশ্বনাথর অবস্থা দেখিয়া বুঝতা পাররা নি যে বিশ্বনাথ পানি আছিল না নাই আছিল। পানি বিশ্বনাথ আছিল, বিশ্বনাথ পানি মোটামুটি কমের। সব জাগা বায় পানি কমা শুরু করছে, তবে পানি কমের খুবই স্লো। আমরা এই মুহূর্তে আছি বিশ্বনাথ এলাকাত, তবে হিলা পানি অইছে না, পানি যেলা অওয়ার কথা হিলা পানি অইছে না। পানি অইছে মোটামুটি তুড়াতুড়ি, বেশি পানি অইছে না। তবে অউ তুড়াতুড়ি পানিয়েও যে মানষর বাস হারাইছে, ইখান তো আপনারা বুঝরাউ, মানুষর খুব ক্ষতি অইছে। অনেকেই অনেকভাবে ইটা দেখরা যে বিশেষ করি কৃষক অকলর খুব বেশি ক্ষতি অইগেছে। তারা কিন্তু বড় আশা করিয়া খেত করছিলা যে ইবার মনে কয় পানি উনি আইতো নায়, ইবার বাম্পার ফলন অইবো, কিন্তু পানি আওয়ার কারণেউ শেষ, তারা টাইট অইগেছইন। কারণ আলির ছেরাও নাই, আর ধান যেটা রইছলা ইটাও নাই, সব শেষ। পানিও কমের না, যে পানি আছে তুড়া অইলে কিতা অইবো, কমি যিতো যদি রইছে, তে টানিয়া টুনিয়া ড্যাম ডুম গিয়া অইগেলো অনে, কিন্তু কমের না, তে এখন করবায় কিতা, কিচ্ছু করার নাই, সব আল্লার ইচ্ছা। এর লাগি তারপরে পচিয়া ঘাস ফেনা ফেনা অইয়া যাইতো। এটা পানি তুলে গেছেন ধান। বহুত মানুষে হাড়গোড় মারিয়া শেষ অই গেছে। আমরা কামো লাগবো না। পানি দিয়ে। মোটামুটি বিশ্বনাথর প্রায় পানি একটু কম আছে, আরও কমের পানি। কিছু ঘরবাড়ি আছে, রাস্তাঘাট কিছু আছে। আশপাশে মাছ ধরা শুরু হয়েছে। কি জাত পাবো, জানি? আমরা বিশ্বনাথের আকাশর অবস্থা ভালা নায়। মেঘ আইছে। ও রঙ্গিলা চাচা, খানো। কিতা রে রঙ্গিলা চাচা, ভালা আছো নি তুমি? ও বেটা, তুমি কিতা লাগাইছো? খেয়াল কিতা তোমার? হ্যাঁ? ও মাঝে মাঝে তুলো, তুলো, থানা বাজার খান তুলো। কিতা খবর? হ্যাঁ। ও মাঝে মাঝে তোমার রঙ্গিলা বাজারর খবর কিতা? ভালা চলের নি? মাছ উঠে নি? উঠে নি? আচ্ছা নি। যাই হোক, হ্যাঁ? সকাল বিকাল মাছ উঠে নি? এ তো বাম্পার। দুই টাইমে মাছ উঠে, ও দেখো গা টং দোকান, গ্রামর টং দোকান যে। ও মেঘ আইলে টং দোকান আইয়া ডিফা লাগি যাইন। জানো নি? ও দেখো। এটা হলো রঙ্গিলা বাজার। এবার পানি কম হওয়ার কারণে রঙ্গিলা বাজারে মাছ কম। হ্যাঁ? আপনি এমন সময় আইলে বউকো। মেঘ আইছে নি? জি ও। রঙ্গিলা বাজারো কেমন মাছ উঠে? দিতা দিতা মাছ উঠে। দিতা দিতা নি? এটা খালি দেশি মাছ? জি ও, দেশি মাছ সব। হয়। তো যাই হোক, রঙ্গিলা বাজারর সামনে ট্রাক এখান যার গুড়গুড়াইয়া, ও দেখো। আরে, আরে, ও। ও দেখো, চাঙ্গা লইয়া দৌড়িরা খালি। হয়। দেখরা নি কিলা মেঘ দের। 2-3 দিনে মেঘ আইছে মোটামুটি। ও তো এরা চাঙ্গর উপরে উঠিয়া বইতাছইন মেঘর কারণে, বাসার গিয়া আমার। ইয়া মালিক, যে মেঘ আনছে। ওই মনে কাম চলের। ফাটাইয়া মেঘ চলের। যাই হোক, রঙ্গিলা বাজারো মাছ দেখাইতাম পারলাম না, ও তো তারা মাছ লইয়া হামাই গেছইন ভিতরে মেঘর লাগি। এটা হলো রঙ্গিলা বাজার, পিছর মুখ। আর সিলেটর মেঘ দেখিলাউক্কা, যারা প্রবাসো আছইন, আসরর আজান অইছে মাত্র কত সময় আগে। হ্যাঁ? পানি কমছে নি? কিতা বা পানি বাড়ের? কিতা বাবা? পানি বুলে বাড়ের? কিতা রে বাবা, পানি বাড়ের না কমের? হ্যাঁ? আর এমনে বাড়ছে না কমছে দিদি? কিছু দম লইছে নি? যাই হোক, মেঘ বুলে কিছু দম লইছে। ও রঙ্গিলা চাচায় যে সিগারেট টানরা রে বসে না বেটা, তোমায় অন্ধকার। ব্যবসা বাণিজ্য কিলা চলের তে? আমরা গাঁও দেশর দোকানো আছি, টং দোকান যেটা দেখো, বেটার তো ফ্রিজও আছে দেখা যায়। দেখরা নি কিতা মেঘ দের। তো যাই হোক, প্রিয় ভাইসাব অকল, আমরা শেষ করিলাই, সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, আর আমরার লগে থাকউক্কা, সবসময় ভিডিও দেখইন জানো। মেঘ আইলে গ্রামর টং দোকানো জাগা অয় না, মানুষে ডিফা লাগি যায় না, দেখো। আগে পিছে করে হকল বায়দি। ই বাংলাদেশর ঐতিহ্যবাহী চিত্র অইলো গো একটা গ্রামগঞ্জর দৃশ্য। ধন্যবাদ সকলরে।